జనరల్గా మనమంతా వంటింట్లో ఆహార పదార్థాలన్నీ ఫ్రిడ్జ్లో పెడుతుంటాం. అయితే కొన్ని పదార్థాలని ఫ్రిడ్జ్లో ఉంచాల్సిన అవసరం ఉండదు. పైగా వాటిని ఫ్రిడ్జ్లో ఉంచితేనే ప్రమాదం. అవేంటో చూద్దాం. బ్రెడ్. దీన్ని ఫ్రిడ్జ్లో పెట్టడం వల్ల తేమ అంతా పోయి ఎండిపోయినట్లు తయారవుతుంది. కాబట్టి బయట తడి లేని చల్లటి ప్రదేశంలో ఉంచితే చాలు. అరటికాయలు. ఇవి ఎండ ఎక్కువగా ఉండే ప్రదేశాల్లో పెరుగుతాయి కదా, కాబట్టి వీటిని ఫ్రిడ్జ్లో పెట్టాల్సిన పని లేదు. ఒకవేళ పెడితే ఇవి పండకుండా పచ్చిగానే ఉండిపోతాయి. ఫ్రిడ్జ్లోంచి బయటకు తీసినా పండవు. పైగా తొక్క నల్లగా అయిపోతుంది. కాబట్టి బయటే ఉంచటం బెటర్. టొమాటోలు. వీటిని కూడా ఫ్రిడ్జ్లో పెట్టాల్సిన అవసరం లేదు. అలా పెట్టడం వల్ల వీటిలోని తేమతో పాటు సువాసన, కమ్మదనము తగ్గిపోతుంది. బంగాళాదుంపలు. మామూలు వాతావరణంలోనే ఇవి బాగుంటాయి. ఫ్రిడ్జ్లో పెట్టడం వల్ల వీటిలోని పిండి పదార్థాలు షుగర్గా మారతాయి. అప్పుడు వీటిని ఫ్రై చేసి లేదా ఉడికించి తింటే మన ఆరోగ్యానికి చేటు చేస్తాయి. కేక్స్. మామూలు కప్ కేకులు లాంటి వాటిని గాలి తగలని డబ్బాల్లో కొన్ని రోజుల వరకు నిల్వ చేసుకోవచ్చు. అదే క్రీమ్ కేకులు అయితే ఫ్రిడ్జ్లో పెట్టుకోవచ్చు. కాఫీ పొడి లేదా గింజలు. చాలామంది కాఫీ పొడి డబ్బాను ఫ్రిడ్జ్లో పెట్టేస్తుంటారు. కాఫీ పొడికి చుట్టుపక్కల ఉండే వాసనల్ని పీల్చేసే లక్షణం ఉంటుంది. కాబట్టి దీన్ని గాలి తగలని డబ్బాలో పెట్టి మూత బిగించి బయట ఉంచితే చాలు. తేనె. అతి చల్లటి ప్రదేశాల్లో తేనె చక్కెర రేణువుల్లా మారుతుంది. అలా జరగకుండా ఉండాలంటే దాన్ని ఫ్రిడ్జ్లో పెట్టకూడదు. తేనెను బయట ఉంచినా అది పాడవదు. ఇలాంటి మంచి విషయాల కోసం ఈ ఛానల్ను వదలకండి. మరో వీడియోతో మళ్ళీ కలుద్దాం. హ్యావ్ ఏ హ్యాపీ డే.